పారాగ్లైడింగ్ అడ్వెంచర్ మేము కులులో చేసాము. ఆల్మోస్ట్ 10,000 ఫీట్ హైట్ నుండి చేసాము. మనతో పాటు ట్రైన్ ప్రొఫెషనల్ ఇన్స్ట్రక్టర్ మనతోనే ఉంటాడు. మనమైతే టెన్షన్ పడాల్సిన అవసరం లేదు. వాళ్ళు మనకు గోప్రో కెమెరా ఇస్తారు. మన యొక్క వీడియో బ్యూటిఫుల్ మెమొరీస్ అందులో క్యాప్చర్ చేసుకోవచ్చు. నేనైతే ఫస్ట్ టెన్షన్ పడ్డాను. ఒక 5 minutes తర్వాత అలా రిలాక్స్ అయిపోయాను. పారాగ్లైడింగ్ చేసేటప్పుడు వ్యూ ఆఫ్ ద హిమాలయన్ మౌంటైన్స్, పీస్ఫుల్ అట్మాస్ఫియర్, ఆ గ్రీనరీ అక్కడ చూడండి ఎంత బాగుందో. చాలా బాగుంటుంది. ఇది మన లైఫ్లో అన్ఫర్గెటబుల్ మూమెంట్ ఈ ఎక్స్పీరియన్స్ అనేది. పారాగ్లైడింగ్లో 3 levels ఉంటాయి. షార్ట్ ఫ్లై, మీడియం ఫ్లై అండ్ హై ఫ్లై లెవెల్స్. ప్రైస్ డిపెండ్స్ అపాన్ ద లెవెల్ అనమాట. మనం ఏ ఫ్లై కావాలో మనం చూస్ చేసుకోవచ్చు. మేమైతే హై ఫ్లై చూస్ చేసుకున్నాము. సో పర్ హెడ్ 3,500 అనమాట హై ఫ్లై. చైతన్య చేశాడు పారాగ్లైడింగ్. మనం ఇలా కొండ చివరి వరకు కొంత దూరం పరిగెత్తాలి, నెక్స్ట్ టేక్ ఆఫ్ అవుతాము. ఇలా గాల్లో మనం ఒక 15 to 20 minutes ఉంటాము. పైలట్ గ్లైడర్ని అడ్జస్ట్ చేస్తూ ఉంటాడు విండ్ యొక్క డైరెక్షన్తో, సో దట్ మనము సేఫ్గా ఉండడానికి. మాట్లాడుకున్న ప్యాకేజ్లోనే గోప్రో వీడియో కూడా ఉంటుంది. మన యొక్క వీడియో అయిపోయాక మన యొక్క వీడియోని సేఫ్గా వాళ్ళు కాపీ కూడా చేసిస్తారు. ఏజ్ లిమిట్ అయితే 16 years to 60 years వరకు ఉంటుంది. అండ్ హార్ట్ పేషెంట్స్, డయాబెటిక్ పేషెంట్స్ని వాళ్ళని అలౌ చేయరు. ఇలా పైలట్ మనము సేఫ్గా ల్యాండ్ అవుతాము కిందకి. కులు-మనాలిలో అడ్వెంచర్ యాక్టివిటీస్లో రివర్ రాఫ్టింగ్ అనేది మోస్ట్ పాపులర్ వన్. ఇక్కడ మనకు కనిపిస్తున్న బ్రిడ్జ్ పిరిడి బ్రిడ్జ్ అంటారు. ఈ రివర్ రాఫ్టింగ్ మనము బియాస్ రివర్ మీద చేస్తాము. ఈ వాటర్ అనేది మనకు రోహతంగ్ పాస్ అనే ప్లేస్ ఉంటుంది, అక్కడ నుండి వస్తాయి.
ప్రైస్ అనేది డిపెండ్స్ అపాన్ ద సీజన్. పర్ హెడ్ అయితే మాకు 3000 రూపీస్ తీసుకున్నారు. 7 to 14 కిలోమీటర్స్ వరకు తీసుకెళ్తారు. మనము భయపడాల్సిన అవసరం లేదు. అండ్ మనతో పాటు ప్రొఫెషనల్ గైడ్ మనతోనే ఉంటారు. లైఫ్ జాకెట్, హెల్మెట్ అండ్ రాఫ్ట్ ఇస్తారు. బెస్ట్ టు అవాయిడ్ స్లిప్పర్స్, శారీస్ అనమాట. వేర్ డ్రెస్, షూస్ అండ్ కీప్ ఎక్స్ట్రా క్లోత్స్ వైల్ డూయింగ్ రివర్ రాఫ్టింగ్. కంపేర్ టు అదర్ ప్లేసెస్, రాఫ్టింగ్ అనేది మనాలి అయితే బెస్ట్, యాజ్ వీ హ్యావ్ హైలీ ట్రైన్డ్ ప్రొఫెషనల్స్. అండ్ మన్సూన్ టైంలో అయితే అలౌ చేయరు. ఎక్కువగా చలి ఉన్నప్పుడు అండ్ వర్షాలు ఎక్కువగా ఉన్నప్పుడు ఈ వాటర్ యాక్టివిటీస్ అనేది అలౌ చేయరు. మనం ఇక్కడ చూసినట్టయితే వాటర్ ఫ్లో అనేది చాలా ఎక్కువగా ఉంది అండ్ వేవ్స్ కూడా చాలా ఎక్కువగా వస్తున్నాయి. కొంచెం అయితే టెన్షన్ పడ్డాను నేనైతే. అండ్ హిల్ యొక్క గ్రీనరీ కూడా చాలా బాగుంది. ఈ వ్యూ అయితే చాలా బాగుంది. మనం చూసినట్టయితే అక్కడ కొండ మీద కనిపిస్తుంది కదా, అక్కడ పారాగ్లైడింగ్ చేస్తూ ఉంటారు. రివర్ రాఫ్టింగ్ అనేది మనము ఎదర్ 8 మెంబర్స్ ఆర్ 4 or 2 మెంబర్స్ వెళ్ళచ్చు. మేమైతే 2 మెంబర్స్ ఉన్నాం కాబట్టి మేము ఇద్దరం వెళ్ళాము. ప్రైస్ అనేది డిపెండ్స్ అపాన్ ద మెంబర్స్. సో ప్రైస్ అనేది వేరీ అవుతుంటుంది. మీరు కూడా గాల్లో ఎగరాలనుకుంటున్నారా? అయితే వెంటనే కులు-మనాలి వెళ్ళాల్సిందే. రివర్ రాఫ్టింగ్ అండ్ పారాగ్లైడింగ్ వెళ్ళి ఎంజాయ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ హెచ్ఆర్వి వ్లాగ్స్ హర్ని రెడ్డి వెన్నపూస.